這擺咱來講讀上帝話，有兩个所在。頭一个所在是以賽亞書第55章第6節，第二个所在是馬可福音第15章第21節。著趁耶和華通揣著伊時來揣伊，佇伊相近的時求叫伊。以上，上帝祝福聽伊話，閣照伊話去行的人。今咱中間是請台灣神學院院長陳牧師來證道，伊的證道的題目是“佇信仰路中神聖的相拄”，佇信仰路中神聖的相拄，咱用恭敬聲來聽領受。各位親愛的兄弟姊妹，大家平安。我今日非常感謝上帝，予我有機會代表著台灣神學院，佇這个台灣神學院的奉獻紀念主日，來到佇咱雙連教會，來向咱所有的雙連教會的兄弟姊妹，佇遮來請安，也傳達上帝的話。我知影上帝佇咱雙連教會真濟事代誌頂面，上帝有伊奇真正奇妙的帶領，也予咱雙連教會有真正豐盛的恩典。我也知影，因為咱領受上帝這个恩典，所以咱雙連教會過去佇真濟真正要緊好的事工頂面，咱攏用這个上帝予咱的恩典，咱來見證上帝。所以咱有真濟真好的回應。特別佇過去台灣神學院，咱也受著雙連教會真大的幫贊。我知影當然毋是干焦神學院，咱有真濟教會的機構，抑是講一寡弱勢弱小的教會，攏得著咱雙連教會真大的幫贊。我會記得佇8年前，當台灣神學院的董事會來愛我承接神學院的院長的這个任務的時，我佇彼个時陣真正著驚，我驚嚇，因為我想講，我敢有夠這个氣力，敢有這个才調，會通接這个任務。所以我共董事會講，予我一段時間祈禱。當我開始祈禱了後，我後來漸漸知影上帝有伊定著的心意。我也從漸漸知影講，上帝伊若呼召我、揀選我，上帝的確會照伊所應允的來帶我行台灣神學院頭前的道路。所以佇彼个時陣，我後來答應董事會的邀請。我嘛知影，佇彼个時陣，佇進前台灣神學院已經努力一段時間，佇前院長林宏信牧師的帶領下面，咱開始欲辦教育部的入案。台灣神學院這間神學院是自140幾年前，當馬偕牧師對淡水開始佇遐傳福音了後，伊所引出來的第一批的基督徒中間，伊就訓練𪜶做傳教者，然後對按呢開始有這个神學院。所以到佇彼个時陣，已經140年左右。一个140幾年的神學院，欲會通入教育部的入案，遵守教育部真濟的規定，會通講毋是真正簡單的代誌。其中有一項上蓋明顯的，就是講佇彼个時陣，咱欲入案的時，教育部的這个委員第一擺來學校看的時，𪜶發現一項事，就是學校的建築物攏真舊啊。雖然咱會知影講啊，舊色舊香看起來誠媠，但是彼个建築物伊攏是50冬以上的年紀。所以教育部的官員啊，佮這个委員𪜶看著了後講，這个建築物應該愛整修哦，啊無恁會拄著困難。當我聽著這个消息了後，我實在心內真正重擔，因為我常常咧想，神學院每一年的經費都咧無啥夠啊，啊，哪有經費通閣整修這个宿舍、教室，抑是禮拜堂？佇我拄著這種的困難了後，我開始祈禱。有一擺我讀著聖經內面，佇尼希米記，上帝通過佇耶路撒冷的人去共尼希米，尼希米彼个時陣已經去到佇外邦，佇遐佇國王的身軀邊咧做大臣。伊聽見伊故鄉來的人共伊講這个代誌了後，伊心內知影講，伊的故鄉的城牆，就是耶路撒冷城牆，已經受拆毀。伊共上帝講祈禱，講若有法度，伊願意轉去修復這个城牆。上帝然後就開始一段真正奇妙的代誌，予伊真正有法度轉去遐，閣佇遐來修復彼个城牆。當我讀著這段經文，我共上帝祈禱講：上帝啊，你若佇古早有法度予尼希米佮耶路撒冷發生這種的代誌，咱台灣神學院現在面臨這種的困難，上帝，我相信你嘛有法度。就按呢祈禱了後，我也引帶台灣神學院的老師、學生做伙祈禱。我也請董事會為著這个代誌做伙祈禱。通過按呢，這个消息傳轉來到佇咱雙連教會。咱雙連教會中間有人受著感動，開始關心這个代誌，然後來組成一個叫做尼希米贊助會。通過按呢，嘛毋是干焦這个尼希米贊助會，咱有猶閣有其他的兄弟姊妹做伙關心著神學院遮个房屋的整修。所以後來一步一步漸漸的發展，予這个立案愈來愈順利。今年為著欲紀念這个代誌，咱佇今年的紀念主日的影片內面，咱有翕這段。所以我欲請咱逐家做伙來看。凡世內面的這位長老，咱可能有真濟人熟似。但是我欲講，這位長老伊所代表的是咱真濟兄弟姊妹做伙為著神學院關心代禱這種啊，予人真正感動的代誌。請咱先做伙來看這个影片。主前445年前，先知尼希米佇咧波斯宮殿中，知影伊的故鄉耶路撒冷聖殿被破壞真正嚴重，伊就非常艱苦禁食祈禱。當我知影台灣神學院因為立案的關係，面對濟濟的困難時，我就佇祈禱中共上帝講。我願意學習尼希米彼當時的跨慮佮負擔，希望我會當決心為著台灣神學院，成做一个真正好、閣優質的神學教育的所在。台灣神學院親像尼希米時代的耶路撒冷城，教會有聖殿通去敬拜，但是培育傳道者的神學院，伊的城牆卻是破壞。2010年開始，神學院準備向教育部來申請立案。兩年後，教育部派評鑑委員來學校看，𪜶發現學校的宿舍佮教室攏非常的舊。若欲申請教育部立案，學校就愛重新整修，來確保學生上課佮住的品質。台神這塊土地是環境保護區，受著禁建的限制。雖然教室、宿舍攏是50年前的建築物，卻無法度起新的校舍。阮面臨真大的經費的問題。我請全校的師生佮董事會為著這个代誌迫切祈禱。除了經費以外，猶閣有制度面佮法令規定等等的問題。每一項代誌，阮攏毋捌當著。佇拄著挫折佮困難愈來愈大的時，上帝賜下伊的恩典。2014年，真濟熱心的董事、教會的長老佮兄弟姊妹同心祈禱了後，共同來成立尼希米贊助會。一年後開始整修禮拜堂。仝一年，大稻埕教會也奉獻一筆錢來整修校友會館。佇這个立案的過程，上帝聽咱的祈禱，幫贊台神土通過逐種的挑戰佮困難，最後通過教育部的立案，佇2016年招收第一屆的學生。台神的立案雖然充滿著困難佮挑戰，卻予咱閣較看見上帝疼台神的心意，而且校舍的重建猶閣繼續佇咧進行。我非常感謝上帝，佇上蓋關鍵的時刻，感動教會的兄弟姊妹來關心神學院的硬體佮建築物，按呢，予學校的老師會通閣較專心佇對學生的教學佮靈性的培養。通過教會兄弟姊妹佮神學院老師的合作，咱同心起造教會，就親像尼希米時代的耶路撒冷百姓，一手做工，一手提兵器，對天曝光到日頭落山的時，為著欲起造城牆。我非常感謝所有關心神學教育的兄弟姊妹，親像聖經所講的，對耶和華所得著的歡喜是咱的氣力。願上帝紀念這所有的一切。不過，城牆猶未完成，神學院的整修猶閣賰最後一里路。所有受上帝揀選的兄弟姊妹，咱著愛奮起來完成這个時代修整城牆的大使命。親愛兄弟姊妹，咱知影聖經內面共咱講，當上帝伊召一個人，當上帝伊呼召一個人的時，事實上，上帝是欲予這个人通過伊後面所欲行的路，會通閣較認捌上帝，會通領受上帝閣較濟的恩典，會通佮上帝愈來愈親近。咱每一个人攏是受上帝所召的。咱每一个會通成做基督徒、認捌上帝恩典的人，咱事實上攏已經開始佇上帝召咱來行這个信仰旅程的這段路。檢查咱有的人已經十冬、20冬、30冬、50冬，咱有的人可能較少年，抑是講咱捌主的年年月較短，所以可能敢若3冬、5冬。但是咱捌認真去共想無？當咱開始行向這个信仰的旅程的時，咱佇這个信仰的過程中間，咱是毋是有愈來愈漸漸進步？咱舉一个例，佇聖經內面，咱知影講上帝呼召亞伯拉罕愛離開伊的家鄉，對伊本來老爸的家出來。伊出來的時欲去佗位？事實上，彼个所在伊毋知影，伊毋捌去過。但是這是一个信仰的旅程，通過跟綴上帝。伊將來有機會愈來愈認捌上帝。啊，親像耶穌召伊的12个學生，耶穌愛這个學生放下𪜶的工課，專心來跟綴伊。通過按呢，這个12个學生成做後來初代教會的使徒來建立教會。佇教會傳統內面，咱也知影講，有真濟人將靈性的進步，譬如像親像是咱一个朝聖朝聖的過程。朝聖就是講，佇古早，𪜶有的人是愛欲去耶路撒冷，有的人是欲去羅馬。𪜶知影講，這个耶路撒冷也好，羅馬也好，這个是一个非常佇咱的信仰內面非常重要的地點，所以𪜶欲去朝聖。古早人𪜶去朝聖的時，佮咱現代人無仝。我相信咱可能有真濟人捌去過耶路撒冷。咱去，咱是坐飛機去，咱去敢若親像一个觀光客。我講敢若親像觀光客，但是我講，其實咱做基督徒去耶路撒冷，毋是觀光客，咱是去朝聖，咱是欲通過去認捌耶路撒冷所發生的遐个代誌，耶穌佮12个學生佮初代教會所發生遐個代誌，咱通過按呢欲認捌耶穌基督。所以古早人𪜶去朝聖，𪜶是用行的。不管𪜶住佇歐洲也好，住佇巴勒斯坦也好，𪜶是用行兩兩支跤一直行，𪜶可能準備十冬、20冬所儉落來的錢，為著欲去耶路撒冷一逝。通過佇這个行的過程中間，𪜶會拄著真濟困難，有可能會破病，有可能拄著危險，有可能拄著搶劫，有可能野鉎。當𪜶拄著這个危險、困難、野鉎的時，有真濟人攏會想講：啊，啊無規氣轉轉來去啦，傷艱苦啊啦。但是這个療程的意思，就是通過這種不斷的訓練，看咱有法度繼續堅持落去抑無？堅持落去，一直到去到佇聖殿，去到佇耶路撒冷，然後佇遐敬拜上帝。通過這个過程，對咱的靈性是一種的訓練。然後，閣對遐閣行倒轉來。咱現代人，咱若可能坐飛機去，做一个觀光客去，去佇遐蹛佇飯店內面，咱可能無一定有真深的感受。但是我欲講，無要緊。對今日開始，咱每一日所過的生活是一个療程的過程。佇這个療程的過程內面，咱愛問講：上帝，你欲引帶我，欲對佗位去？咱人生的目標有真正照上帝愛咱行彼个目標遐無？咱所欲去的所在，咱無一定真正清楚。咱現代人，咱若欲去一个新的所在，咱手機提起來，Google 一下，咱就知影講欲按怎行。哪行哪看這个手機頂懸，咱就知影欲按怎行。但是咱會通想像二十幾年前，咱過去攏無這个導航裝置，甚至無地圖的時，咱若欲去一个所在，咱欲按怎去？咱愛問人，問遐个捌去過的人，遐个捌去過的人，伊會靠伊的印象，靠伊的記憶，共咱報報講你去到佗，啊若看著啥，你著愛斡正手；去到佗看著啥，斡倒手。通過按呢，咱去揣路。我欲共咱講，咱的信仰的旅程應該是較親像按呢啦，較毋是親像 Google 地圖啦。所以咱常常著通過咱的讀聖經，通過牧師的講道，通過真濟信仰長輩𪜶的見證佮分享，敢若是咧共咱共咱報講，咱這條信仰的旅程著愛按怎行。咱哪哪行哪行的時，咱會後來咱會發現講，佇這个過程中間，上帝佮咱相佮佇佇，也因為上帝佮咱相佮佇佇，咱有時仔會發現講，有發生一寡將來咱過去毋捌想像會到的代誌。咱若已經信主、信主較久的人，咱共伊回想看覓，是毋是？咱信主了後，咱所經驗著的真濟代誌，事實上是咱過去猶未信主以前，咱所毋知影。佇今年的暑假，我是第三擺帶咱這个教師培訓隊去到佇緬甸。這个教師的培訓隊是為著欲訓練這个緬甸這个真正善鄉的國家，𪜶佇遐的教會學校、的國民學校，抑是國中的教會的的這个老師。所以咱佇台灣組一團，其中咱雙連教會嘛有一寡青年佮長老有參加過。阮去到佇彼个所在，共𪜶做訓練，通過一禮拜的訓練了後結束啊，啊，阮倒去到佇緬甸的仰光，佇遐欲等候第二日的飛機。所以彼一日拄仔好禮拜日，啊，阮這十幾个，阮就組一个團，請當地的導遊，啊，請一台小巴，啊，佇彼个市區內底踅行行踅踅。早起是10點的時，拄仔做禮拜的時間，阮也去一个禮拜堂，叫做以馬內利禮拜堂。當我入去彼个以馬內利禮拜堂的時，第一，我去想起講，這个禮拜堂幾若冬前，我和咱台灣派去的宣教師，阮捌做伙佇遐敬拜。這是第一項代誌，我想著。當阮開始坐落來，開始佇遐敬拜時，阮知影講，因為彼十點彼場毋是用𪜶的緬甸的話啊，因為𪜶有足濟場禮拜，啊，𪜶也有足濟無仝的民族，所以十場彼十點彼場是用少數民族的一个話。阮雖然這團中間有一个學生是對緬甸來台灣神學院讀冊，伊會曉緬甸的話，但是伊袂曉這个少數民族的話，所以規場的禮拜，阮攏聽無。司會長老祈禱啥物，阮嘛毋知。牧師講道念講佗一段聖經的經文，我嘛毋知。但是當我開始坐佇遐的時，我發現講，雖然我聽無，全部的攏聽無，我共家己講，啊無我就坐佇遮祈禱上帝。佇彼个禮拜中，我經驗著足奇妙的代誌。過去我自細漢做囡仔開始做禮拜，到今真罕得當著的奇妙的代誌。這種的奇妙有通較偌奇妙？我用另外一个故事共咱逐家講。咱可能有的人捌聽過英國有一個文學家叫做 C.S. 路易斯，路易斯啊，伊有寫一套小說叫做《納尼亞傳奇》，其中有一本叫做《獅子、女巫、魔衣櫥》。啊，這个故事是講，𪜶彼个第一次世界大戰的時，有四個囡仔啊，真細漢，五六歲一直到十通歲的囡仔，四个兄弟姊妹為著欲走空襲，欲避空襲，啊，走去較草地的所在，𪜶一个親情蹛佇遐，去避佇遐。啊，𪜶家己囡仔咧遐咧𨑨迌的時，啊，彼个上蓋細漢的去避佇彼个衣櫥內底、衫櫥內底，伊避入去了後，伊發現講彼个衫櫥內底閣有一个門，伊彼个門共開開，伊就愛入去另外一个世界。彼个世界是毋是咱這馬這个世界？彼个世界是𪜶從來毋捌去過。而且閣較要緊，伊入去彼个世界了後，伊發現講遐个人攏捌伊。因為伊是彼个所在的公主啦，哇！逐家看著𪜶來足歡喜的。但是經過一段時間，伊倒轉來了後，伊共伊遐兄哥、共伊的兄姊講，𪜶遐攏無相信。到第二擺，𪜶閣有一个機會，閣入去彼個衫櫥內底的時，就真正閣對彼个門入去到彼個世界。毋是干焦彼个上細漢的，伊是公主；較大漢的兄哥是王子。所以遮𪜶四个人攏是王子、公主，攏佇遮有真重要的身份佮地位。嘛因為按呢，𪜶有一个真要緊的任務，彼个任務就是講，彼个國家已經受著邪惡勢力的控制，所以𪜶愛帶領遐个人民做伙起來反抗這邪惡的勢力。所以𪜶佇遐冒險，𪜶佇遐拄著真濟困難，𪜶佇遐嘛捌犯錯，但是最後完成𪜶的任務，完成了後，最後伊閣倒轉來現在這个世界。咱若看過這个電影，咱會感覺哦，這電影誠趣味。但是我欲共咱講，毋是干焦趣味爾。這个 C.S. 路易斯這个作者，伊是一个文學家，但是伊毋是一个普通的文學家，伊是一个基督徒的文學家，甚至咱會當講伊是一个神學家。伊用這个故事是欲共咱所有基督徒講，咱人生的道路，特別是咱做基督徒的，咱的人生的道路，咱會曉將咱的道路交佇上帝的手中。咱的人生的道路會親像佇這故事內面《納尼亞傳奇》這四个兄弟姊妹啊，這四个囡仔仝款，遐爾仔神秘，遐爾仔奇妙。親愛兄弟姊妹，咱來想看覓，咱信主信主這个歷程的內面，咱捌因為破病受著上帝醫治啊無？咱捌因為家庭的困難，抑是生理的困難，抑是事業的失敗，咱受著上帝的恩典，共咱照顧啊無？當咱若開始回想這个代誌的時，咱會發現有影，上帝的恩典是遐爾仔奧妙。咱有時仔可能愈來愈慣勢啊，所以咱煞無感覺真正奇怪。但是咱若用這个角度去想的時，咱會知影講，事實上，咱家己的故事也好，舊約聖經內面的故事也好，是常常是真正真濟奇妙的代誌。我舉兩个例，咱攏知影摩西伊佇曠野，當伊佇曠野的時，看見刺皮予火燒，伊頭仔是好奇好緣，想欲去看講啊，啥物刺皮較會燒？伊欲倚近去看的時，雄雄有聲共伊講，講這个所在是聖地，脫你的鞋進前來。佇遐，上帝有任務欲交代伊，愛伊倒去埃及，帶伊的以色列同胞出來，無閣再做奴隸。摩西伊當然伊感覺伊無這个氣力，伊無這个才調，但是上帝揀選伊，就一定愛伊做這件代誌。咱若感覺按呢奇妙，我閣另外舉一个例，佇舊約內面，掃羅。掃羅伊本來佇伊厝內面，有一擺是因為𪜶厝內面一群這个驢子，吼，去予放去，啊，所以伊的老爸講：啊，你去出去共揣看覓。啊，所以伊就帶𪜶厝內面的使用人做伙去揣這个驢子。但是當𪜶揣揣揣揣揣揣幾仔日，攏揣無這个驢仔的時，當地的人共伊報講，阮遮有一个先知，啊，無你去問先知看覓仔。當伊去揣撒母耳先知的時，先知知影伊欲來，而且掃羅伊本來是欲去揣𪜶厝內面的這个驢子，結果先知共伊講，上帝欲立你做以色列的國王。伊欲揣𪜶兜的前生，但是去揣著上帝欲引帶伊頭前的道路。這有偌神奇，這有偌奧妙。咱若用咱現代人，我用阮兜的故事講予咱逐家聽。我的查某囝有飼兩隻誠古錐的這个天竺鼠啦，吼，天竺鼠。啊，有時啊，伊攏佇客廳攏共放出來，予伊佇遐走來走去。有一擺人客來吼，門開開無小心，這天竺鼠全走出去啊！啊，走出去欲按怎？我阿報講啊，你趕緊去揣啊！哦，伊就出去揣，去揣。你共想看覓？這後面是我想象的啦，吼。伊若出去揣伊的天竺鼠，啊，揣揣揣，規个所幾仔巷仔，幾仔條巷仔揣來揣去，啊，含逐家攏熟似。結果過兩禮拜後，咱毋是欲選里長，伊全去予選著里長，你會感覺足奇怪啊袂？吼，足奇怪，逐家攏咧笑啊！我啊，敢有可能發生這个代誌？但是你共想掃羅敢毋是像按呢？而且伊毋是選著里長，伊是受設立成做國王的。咱的人生，你若將咱的人生交佇上帝的手中，你毋知影會發生啥物代誌，但是這个代誌會充滿著上帝的引帶，充滿著上帝的恩典，充滿著上帝佮你相佮佇地。佇北美有一个神學家，伊是美國猶未建國以前的一个神學家，叫做愛德華茲。伊是一个真正敬虔、認真敬拜上帝的人。伊的短短的一生中，事實上伊無真濟歲，吼，差得活五十通歲爾。但是伊短短一生中發生真濟奇妙的代誌。上帝予這个少年人，當然伊對本來就袂䆀的家庭出來，後來有機會成做 Princeton 大學的校長。啊！伊佇過去，伊也捌做牧師牧會，但是嘛捌有一段時間牧會了無啥好勢，所以離開教會，去到佇較草地的所在。當伊去到佇彼較草地的所在的時，伊常常，伊佇伊的日記內底講，伊常常入去樹林內，佇遐若散步，若祈禱。伊這个若散步，若祈禱的時，伊的日記內底記講，1737年，伊有一擺去佇樹林內咧祈禱的時，伊雄雄去感受著一个非常奇妙的異象的出現，伊感受著上帝的獨生子耶穌基督，也是通講是三位一體的上帝，彼種的偉大、完全、純全、美妙的恩典佮疼，充滿佇伊的心內。然後伊因為充滿著這種的疼，伊站袂牢，咱台語講講站袂牢，所以伊規个人倒佇塗跤，佇遐呵咾上帝，敬拜上帝。感恩祈禱流目屎，伊後來小可按呢較較恢復過來的時，伊講大約有兩點鐘久。伊佇遐目屎一直流，大聲吼，伊感受著一種非常迫切的願望，欲共家己完全摒空，予上帝聖神來充滿佇伊家己。伊願意閣較完全來奉獻佇上帝的面頭前。伊佇彼日記內底真正清楚記載這个代誌，而且伊講後來猶閣發生幾若擺仝款這種的代誌。親愛兄弟姊妹，今日咱讀的經文共咱講，愛趁上帝揣會著的時揣伊啦，趁上帝倚近的時，咱來向伊祈求。咱每一个禮拜日來到聖殿，欲創啥物？咱敢毋是就是欲來揣上帝嘛？咱敢毋是就是佇遮來欲向咱的上帝懇求嘛？所以我佇遮欲呼籲咱所有兄弟姊妹，咱愛用閣較迫切的心，閣較迫切，閣較拍拚，閣較認真的心，欲講主啊，我愛欲揣你，主啊，我愛欲明白你，主啊，我愛欲認捌你，我嘛愛欲主知影主你欲帶我行頭前啥物款的道路。啊，主你共我佈的路，我欲順服，照按呢來行。有一個猶太的神學家伊按呢講，伊講當上帝顯現的時，當上帝顯現的時，可能是嘛爾仔久爾爾，剎那之間，上帝向咱顯現，但是彼個顯現可能伊漸漸會過去，但是彼個顯現伊的意義會影響著咱一世人，後來所行的人生攏會無仝款。當上帝顯現的時，咱會閣較清楚，咱是誤會的人。當上帝顯現的時，咱會知影講上帝是遐爾仔疼咱，伊的疼是遐爾仔無條件，咱也無法度拒絕。佮我講，彼一擺佇今年的7月，阮已經完成短宣隊的任務，倒轉來佇陽光的這個禮拜堂佇遐咧敬拜。我入去這個禮拜堂，因為𪜶所講的話，我全部攏聽無，所以我共上帝講好啊，主啊，啊無我就心內按呢祈禱。當我心內佇祈禱的時，上帝予我真濟奇妙的感動。第一个，我所想著的是，22冬前，我嘛有一擺類似的感動。彼一擺是因為我第一擺離開台灣，然後去到佇新加坡讀冊。當我第一个主日去到佇𪜶的教會佇遐咧做禮拜，因為是用英文的，牧師的講道我攏聽無。照講是愛聽有啊，因為人𪜶𪜶本來新加坡就是用英文啊。我讀的彼个課程嘛用用英文，但是我的英文都無好，所以牧師的講道我差不多攏聽無。非常的挫折，我共心內共上帝講求啊，上帝啊，你著愛憐憫我。規个攏聽無，到後來拄仔好有聖餐，當領受聖餐的時，我共上帝講，主啊，加載，這我知。結果牧師講啥我攏毋知，但是這我知，這是主你的寶血，佮主你的身軀。我領受彼个聖餐的時，我知影上帝佮我相佮佇咧。結果聽無嘛無要緊，但是我共上帝求講，主啊，你也有法度佇使徒行傳內面，佇彼个五旬節聖神充滿的時，予遐个門徒𪜶會曉講起別國的話。啊，我毋免足濟國，我會曉講英文就好。我就按呢共上帝求。後來禮拜結束了，我英文嘛是閣無好，但是通過久長不斷的訓練，上帝予我機會，後來閣去美國讀冊，後來我漸漸英文哪來哪進步。上帝聽咱的祈禱，無一定照咱的方法，但是上帝知影咱的需要。所以我佇彼个，我這擺倒來講佇陽光的這个以馬內利禮拜堂的時，我閣一擺聽想著起，規个禮拜人咧創啥，我攏毋知彼種的感覺。但是我回想佇過去這20年、2年久的時間，上帝按怎一步一步帶領，雖然經過真濟困難佮挫折，但是上帝攏無離開我。也佇我想起這个代誌的同時，我知影上帝的恩典有偌大。上帝予我對當當時一个傳道，後來有機會去美國讀冊，然後轉來佇神學院服侍。佇過去這个立案的過程，是這8年久的立案的過程，佮我影片內底有講，拄著真濟的困難，但是上帝一步一步帶領。後來2015年，教育部承認台灣神學院，隔年2016年開始第一屆的招生，到今這擺已經是第三屆。而且今年招入來學生內面，我佇遮特別愛共咱講，咱有兩个學生是對雙連教會來的，這是上帝真大的恩典啊！哦，所以咱我真正感謝上帝。所以佇彼个禮拜中，我感謝上帝的時，我嘛共上帝懺悔，我共上帝講，主啊，我真正見笑，因為上帝你予我遮大的恩典，啊，予神學院遮大的恩典，但是阮做了無好。有真濟代誌做了無好勢，求上帝憐憫。當我開始按呢祈禱的時，我閣感受著另外一項代誌。上帝予我感受著的是，伊是遐爾仔會恩典的上帝，伊是遐爾仔有慈悲疼嘆的上帝。做了好也好，做了無好也好，上帝猶原疼我。上帝共我講，伊攏知，伊攏知。但是上帝伊猶原疼我，伊猶原疼台灣神學院，伊猶原疼咱台灣所有的教會。佇彼个禮拜堂，因為我講幾冬前，因為我捌佮一个宣，咱台灣派出去的宣教師做伙佇遐敬拜。彼个宣教師佇舊年的年底，佇遐咧決定講，閣欲繼續佇緬甸做宣教師，抑是欲轉來台灣的時，伊嘛後來嘛是去到佇這个禮拜堂佇遐做禮拜的時，伊聽見逐種無仝款的語言佇遐咧敬拜上帝的時，伊的心受感動，所以這个宣教師伊決定無閣繼續佇遐來做宣教師。這个是咱雙連有哪參與有著的這个宣教夥伴教會，仝款發生佇彼个所在。所以，親愛兄弟姊妹，我所欲表達的是講，上帝伊的奇妙奧妙，有時仔毋是通過語言，是通過心意。上帝的心意向咱顯明，咱佇咧祈禱中，咱明白上帝的心意，甚至佇彼上蓋聽無的禮拜內面，我領受上蓋濟，領受偌濟。我捌講，我共我共第二堂的青年人講，咱知影青年人最愛用手機嘛吼，我想咱嘛是啦。咱手機有時仔去到佇彼个收訊無好的所在，咱看講啊，賰兩格，賰一格，啊有時仔人電話敲袂入來，阮嘛敲袂出去吼。啊有時仔欲上網欲揣資料揣無，常常佇遐攏咧揣無咧揣無的時，佮比如親像咱的靈性，有啥敢若佇曠野，敢若佇沙漠，咱欲共上帝祈禱，毋知影上帝有聽著抑無？咱家己嘛會想，啊，上帝可能有咧共我講啥，我嘛可能聽無。咱常常佇信仰上，咱有這種的經歷。我做一个牧師，做一个神學院的老師，我嘛有這種的經歷。但是佇彼一日的禮拜中，我感覺的是講，敢若上帝伊的訊號全部攏入來。佇彼个短短2禮拜兩點鐘久的時間，上帝足濟訊號全部攏入來。頭仔我開袂開的足濟代誌，佇彼个中間，上帝攏共我解答。包括我頭前紲落去應該愛行的道路。親愛兄弟姊妹，有的代誌毋是咱家己會當決定，特別是佇經驗著上帝、揣著上帝的這種的代誌頂面，聖經共咱講，著愛趁上帝揣會著的時，愛揣伊；趁上帝親近的時，來共伊求討。所以要緊的是，咱每一日、每一个時刻，咱愛確信上帝佇咱身軀邊。有時咱感受會著，有時咱感受袂著。但是咱每一日用這種敬虔的態度來生活，咱每一擺當上帝來向咱表明伊的心意的時，咱積極來回應。昨暗阮佇另外一間教會有一个門徒營，阮呼召青年人出來回應上帝的呼召。中間有五个青年人，𪜶決志欲成做傳教者，欲決志欲來考神學院。我感覺這是非常要緊的一个代誌。當然，上帝無一定調咱所有的人攏去讀神學院，但是上帝可能感動咱做教會服侍，可上帝可能感動咱去探訪遐個需要咱安慰的人，上帝可能感動咱去做真濟教會無仝款的工。但是當上帝感動咱、邀請咱的時，請咱毋通拒絕，咱勇敢來回應。當咱一擺、兩擺、三擺、逐擺攏勇敢來回應的時，咱會發現上帝佮咱愈來愈親近，敢若就是一定攏佇咱的身軀邊內底。親愛兄弟姊妹，當彼个佇緬甸的這个陽光的禮拜堂，彼个敬拜結束出來了後，阮一群人十幾个，嘛閣變做觀光團，嘛閣繼續佇陽光的這个街市，佇遐行來行去，佇遐咧做觀光客。但是我欲講，親像彼个神學家所講的，當咱若有足深經驗著上帝彼種的經驗了後，咱後面的日子攏佮以前無啥仝款。彼種的甘甜，佮咱心內的平安、喜樂，攏會和以前無啥仝款。所以我欲鼓勵咱所有兄弟姊妹，咱閣較深來領受上帝的恩典，咱也閣較勇敢來回應上帝擺列佇咱頭前所有的路站。咱共主講：主啊，我佇遮，你揣我，愛我創啥物，我攏願意，我攏願意跟綴主你的跤步。向望通過按呢，上帝來開啟咱每一个人頭前奇妙、充滿著恩典、充滿著各種的憐憫佮疼嘆的道路。咱三佮阿頭來祈禱。主啊，阮滿心呵咾感謝你，因為主你的恩典是遐爾仔大，你的疼嘆是遐爾仔大，常常超過阮所想所求的。主啊，但是因為阮的小信，也因為阮的罪惡，所以阮常常看袂清楚，聽袂清楚。主啊，但是阮欲親像聖經共阮勉勵，阮欲趁主你會通親近的時來親近你；阮欲趁主你會通倚近的時，阮欲來求叫你。主啊，懇求你幫助阮，予阮對今開始每一日的路程，攏是行佇上帝你引帶阮的路程。阮每一日攏欲照上帝你的心意來活，做主你的學生。阮來祈禱，奉主耶穌基督的名，阿們。